মুসলমানের শত্রুরা তো কইয়ে যা সাবধান, নাইলে জুতার বাড়ি খাইবে, কইবে অপমান। ইবা লামাকাজি ভাই অইছে না, জুরে কইও। মুসলমানের শত্রুরা তো কইয়ে যা সাবধান, নাইলে জুতার বাড়ি খাইবে, কইবে অপমান। কিল দিমু, মুলকর দিমু, আরো দিমু লাত। জুতার উপরে তুতা থইয়া ভাঙমু তুমরার দাঁত। কিল দিমু, মুলকর দিমু, আরো দিমু লাত রে। জুতার উপরে তুতা থইয়া ভাঙমু তুমরার দাঁত। বর্মার কুত্তি অং সান সুচি, 5 লক্ষ মুসলমান বর্মা থাকি বার করছে, সাততলা আটতলা বিল্ডিং ফেলায় বর্মার জঙ্গলো। ঠিক না, ঠিক না? চিটাগাং জঙ্গলো। আর দিস না ফাল গো সুচি, আর দিও না ফাল, অন্যার গল্লার বাড়ি খাইয়া ফিটের যাইব খাল। মাশাআল্লাহ, ভাই বন্ধুরা আমার, আছি কজাত বাংলাদেশো? তিন জাত। কজাত? মুস্কি আছি, গুয়ামুরি আছি, আর 3 নম্বর মসজিদর মা টাটা আছি। মসজিদর মা টাটা আছি, কিলা কইতাম নি? বুড়া বেটার দালা উলা ছুটি গেছে, দাঁত পড়ি গেছে, বেটা তসবি লইয়া গেছইন নি মসজিদো। বুলি বইছইন অনো, ফুড়ি বইছইন অনো, পানের তালি থইছইন অনো, টেলিভিশন লাগাইছইন অনো। অইছে না নি? মাইয়ে ঝিয়ে খায় পান, মসজিদের মার প্রেমের গান। কুল্লু গিনাইন হারাম, ওয়া তালাজ্জুজু বিহা কুফরুন। প্রত্যেক গান হারাম, ইটা থাকি স্বাদ লওয়া কুফুরি কাম। যে ঘরো বাদ্যযন্ত্র বাজবে, সে ঘরো রহমতের ফিরিস্তা ঢুকবে। যে পুয়ার লগে গান থাকে, মানে কানে দিয়া রানানি দুইটা, যে বদিছে ওইটা। আশা করা যায় আগামী বছর নাকেরটাও বারর। অনে বার অইছে কুট, দুতলা সিস্টেম, মাথায় আর ওখানে। সামনের বছর মনে হয় তিনতলা অইযিবো। লামাকাজি লোক সহ। আচ্ছা, লক্ষ্য করুন। এখন বাদশায় তো আছে, বাদশায় আছে, আর অউ সময় 70,000 মানুষ একলগে উঠিয়া কইলিছইন, "আমান্না বিরাব্বিল আলামিন ওয়া রাব্বি হাযাল গুলাম।" চেয়ারম্যান সাহেব। আমরা চেয়ারম্যান সাহেব নি, বর্তমান প্রেজেন্ট চেয়ারম্যান। ইউনিয়ন চেয়ারম্যান সাহেব, রেহান। রেহান নাম। নারায়ে তাকবীর। দ্বীন ইসলাম, দ্বীন ইসলাম। নারায়ে তাকবীর। আল্লাহ, মাননীয় চেয়ারম্যান সাহেব 2000 টেকা মাদ্রাসাত দিছইন, আল্লাহ তানর সদকারে কবুল করো, জিন্দা মুর্দা মাফ করো, হায়াতে তৈয়বা দান করো, তুমার গাইবি ভান্ডার থাকি সাহায্য করো, হকলে কউক্কা আমিন। ভাই বন্ধুরা আমার, বাদশা অনে বিপাকে পড়ছে না নি? আব্দুল্লাহ একলা বালা আছিল, অনে 70,000 মুসলমান বানাইয়া গেছেগি। অনে বাদশায় জরুরি ভিত্তিতে মন্ত্রী পরিষদ ডাকছে। মন্ত্রী আছইন না নি হকল দেশো? মন্ত্রী অকল ডাকিয়া, মন্ত্রী অকলরে কিতার লাগি ডাকলায়? বলে, 70,000 মানুষ আমার বিরুদ্ধে গেছেগি, অনে আমি কিতা করতাম? তারা কয়, "বাদশা, আমরার গেছে কুনু পয়েন্ট নাই, তবে একটা পয়েন্ট আছে। জরুরি ভিত্তিতে একটা পুকুর খুদো, এই পুকুরের মধ্যে পেট্রোল ডিজেল ফালাইয়া আগুন রেডি করো, আর 70,000 মানষর লিস্টি করো।" বাদশা, আপনে পুকুর পাড়ো, মন্ত্রী অকল লাইনে লাইন বসবায়, 1000 করি আইন্না হাজির করবায়। তুমার কথা যুদি মানে, ছাড়ি দিবায়, মানে না আগুনো ফালাই দিবায়। সরকারিভাবে আগুন তৈয়ার করতে বেশি সময় লাগছে নি? আগুন রেডি। এখন 1000 আইন্না হাজির। আমারে কথা মানো, তারা কয়, "আমরা কথা মানি না।" বলে, "আগুনো ফালাই দিমু।" ফালাই দিয়া। আল্লায় কোরআনো বলেছেন, "ওয়া মাকারু ওয়া মাকারাল্লাহ, ওয়াল্লাহু খায়রুল মাকিরিন।" আল্লাহ বলেন, "তুমরা আমার মুমিন অকলর বিরুদ্ধে, আমি তুরার বিরুদ্ধে।" আল্লায় এখন ফিরিস্তা অকল, আমার গুলাম 1000 করি আগুনো ফালাইবো, তুমরা সাথে সাথে ফেরদাউস বেহেশতের বিল্ডিংও পৌঁছাও।" সুবহানাল্লাহ। 1000, 2000, 70,000, একজন মানষেও বাদশার কথা মানে নাই। অউ ক্যাম্পের মাঝে একজন মহিলা আছলা, বেটির এগু বাইচ্চা অইছে ক্যাম্পো 6 দিন, বাইচ্চা সহ আইনা হাজির করছে। বাদশা কয়, "গো মাই, তুই আমার কথা মান, আমার ইজ্জত থাকুক।" গো বেইজ্জতর ঘরর বেইজ্জত, তার বুলি ইজ্জত। আল্লাহ কুরআনে বলেছেন, "ওয়ালিল্লাহিল ইজ্জাতু ওয়ালিরাসূলিহি ওয়ালিল মুমিনিন।" আল্লাহ বলেন, সম্মানী থাকলে আমি আল্লাহ আছি, আর আমার নবী অকল, আর আমার মুমিন অকল। তে কার পক্ষের ফয়সালা? বেটিরে আইনা হাজির, বেটিয়ে কয়, "আমি তোর কথা মানলে তোর 6 দিনের বাইচ্চা অগ্নু ফালাই দিমু।" ডাকাইতের ঘরো ডাকাইত অকল, 6 দিনের বাইচ্চা অগ্নু ফালাই দিছইন। কুটিমুটি বাইচ্চা অগ্নু পড়িয়া ডাকে, "আম্মা গো, তাড়াতাড়ি চলে আসো, ইটা আগুন নায়, ফুলের বাগিচা।" 6 দিনের বাইচ্চারে কে মাতাইছইন? মারে ডকন দেখছে, মা গিয়া পড়ছে কলিমা পড়িয়া, মা পুতের ফ্লাইট, ফেরদাউস বেহেশতের বিল্ডিংও। অনে অগ্নে অগ্নে মাইর লাগি গেছে। অগ্নে কয়, "আল্লাহ, আমরা তো মুসলমান জ্বালানি নিষেধ।" অনে ধাক্কা ধাক্কি শুরু, কিতা করতাম? আল্লায় কইন, "আগুন গালা থাকি উঠি যাও, টুকরা টুকরা বান্ধিলাও। মন্ত্রী মিনিস্টার যেগুই যেবায় যায় জ্বালাইয়া বাসা মাছর লাখান বিরান করিলাও।" যেই আল্লায় দিছইন ঘোষণা, সব আগুন উঠিয়া বাদশা, মন্ত্রী অকল কুত্তার বাইচ্চা যেলা উবা দৌড়, অগ্নে জ্বালাইয়া শেষ। বাদশার ডাইনে আগুন, বামে আগুন, খরেদি আগুন। দৌড়িয়ার খালি কয়, "জ্বালাইলিল রে, জ্বালাইলিল রে।" বাড়ির নিকটে গেলে বাদশার মেয়ে দুতলা বিল্ডিং থাকি কয়, "কলিমা পড়ো আব্বা, আমরা কলিমা পড়ছি, আগুন দুতলাতে আসবে না।" অউ সময় আগুনের একটা টুকরা সামনেদি ব্রেকের সৃষ্টি কইরা বাদশারে জ্বালাইয়া পুড়াইয়া ছারখার করিলাইছে। আমি কইয়া হারলে কইবায় যে ঠিক, জুরে কইতে অইবায়। মুসলমানের শত্রুরা তো কইয়ে যা সাবধান, নাইলে জুতার বাড়ি খাইবে, কইবে অপমান। ইবা লামা খাদিবা অইছে না, জুরে কইও। মুসলমানের শত্রুরা তো কইয়ে যা সাবধান, নাইলে জুতার বাড়ি খাইবে, কইবে অপমান। কিল দিমু, মুলকর দিমু, আরো দিমু লাত। জুতার উপরে তুতা থইয়া ভাঙমু তুমরার দাঁত। কিল দিমু, মুলকর দিমু, আরো দিমু লাত রে। জুতার উপরে তুতা থইয়া ভাঙমু তুমরার দাঁত। বর্মার কুত্তি অং সান সুচি, 5 লক্ষ মুসলমান বর্মা থাকি বার করছে, সাততলা আটতলা বিল্ডিং ফালায় বর্মার জঙ্গলো। ঠিক না, ঠিক না? চিটাগাং জঙ্গলো। আর দিস না ফাল গো সুচি, আর দিও না ফাল, অন্যার গল্লার বাড়ি খাইয়া ফিটের যাইব খাল। মাশাআল্লাহ, ভাই বন্ধুরা আমার, এই ঘটনাটা ঘটছে নবীজির জন্মর 70 বছর আগে। নবীজির জন্মর পরে 63 বছর বয়সে নবীজির ইন্তেকাল। এরপরে আবু বকর সিদ্দিক খলিফা, এরপরে হজরত উমর খলিফা। হজরত উমরের যুগে তাইন কিছু সাহাবা অকল পাঠাইছইন জঙ্গল পাহাড়ি এলাকা, তারা গিয়া বেলচা দি কুদা মারছইন, দেখইন এক পুয়া বুয়া ছেলে, ওবায় তীর লাগাইল, খালি টান মারছইন রক্ত বাইয়া। তাড়াতাড়ি তারা হজরত উমরের গেছে লেখিয়া পাঠাইছইন ঘুড়া দৌড়াইয়া, উট। হজরত উমরে কইন, "এইন আল্লাহর ওলি শহীদ, তানরে তুমরা গুইরা রাখো মাটি দি।" এই নবীজির জন্মর 70 বছর আগে তাইন কলিমা পড়িয়া দুনিয়া থাকি বিদায়। ভাই বন্ধুরা, আমার লম্বা টাইম অই গেছে, এখন মখতসরে মুনাজাত করিলাই। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহাবিহি ওয়া সাল্লাম। 1 ঘন্টা অইছে না, 47 মিনিট অইছে। 1 ঘন্টা ফুরাইল। আইও, my dear friend, come, come. No disturb here. আসেন, আসেন। হুজুর, মতন সাব হুজুর কিতা বাদ দিলে? ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, বিদেশ যাইতে অইলে কিতা লাগে? পাসপোর্ট আর লাগে ভিসা। কবর দেশো যাইতে অইলে মাদ্রাসার এক ছাত্র আব্বায় 5000 টেকা দান করছেন। আবু নাম? আবু, কিতা নাম? আব্দুল হামিদ আবু, তার আব্বায়। মাশাআল্লাহ, মাদ্রাসার ছাত্র, তালেবে ইলিম, তানর আব্বায় আব্দুল হামিদ সাব। ছেলের নাম? আবু হামিদ সালমান। সালমানর আব্বায় 5000 টেকা। নারায়ে তকবীর। দ্বীন ইসলাম, দ্বীন ইসলাম। নারায়ে তকবীর। আল্লাহ সদকারে কবুল করো, জিন্দা মুর্দা মাফ করো, হায়াতে তৈয়বা তুমি দান করো। আল্লাহ তুমার গাইবি ভান্ডার থাকি সাহায্য করো, হকলে কউক্কা আমিন। আমরা মাদ্রাসা ম্যানেজিং কমিটির সদস্য জনাব আব্দুল কাদির মিয়া 200 টাকা দান করছেন। ম্যানেজিং কমিটির সদস্য আব্দুল কাদির মিয়া সাব 200 টেকা দান করছইন। নারায়ে তকবীর। দিলাও কিছু কিছু। আল্লাহ সদকারে কবুল করো, জিন্দা মুর্দা মাফ করো, হায়াতে তৈয়বা তুমি দান করো। আয় আল্লাহ, জমিয়ে মুর্দেগানরে মাফ করো, হকলে কউক্কা আমিন। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। আর আছইন নি কেউ? ভাই বন্ধুরা আমার, যাইতাম সুনামগঞ্জ, দোয়া করবা ইনশাআল্লাহ, আল্লায় বাঁচাইলে আইমু। আল্লামা কাজী গেলে তো কারবার শেষ অউ, মাটির তলে আন্ডারগ্রাউন্ড। সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গফুর। اللهم آمين. اللهم أعني على ذكرك وشكرك وحسن عبادتك. اللهم وفقني لما تحب وترضى من القول والعمل والفعل والنية والهدي، إنك على كل شيء قدير. আয় আল্লাহ, বেফানা রে ফানা দেনেওয়ালা, ও নিরাশ্রয় রে আশ্রয় দেনেওয়ালা, ও গুনাহগারের গুনাহ মাফ করনেওয়ালা। আল্লাহ, আমরার পক্ষ থাকি লক্ষ কোটি সালাত আর সালাম সোনার মদিনার নবীজির রওজার মধ্যে পৌঁছাইয়া দাও। আয় আল্লাহ, আমরার আদরের মা বাপ কবরের গাড়াত পড়িয়া, আমরার বাচ্চাইন্তে রাতেদি কাঙ্গাল এতিমের বেশে চাইতরা। رب ارحمهما كما ربياني صغيرا. আল্লাহ, আমরার মা বাপে যেলা ছোটবেলা আমরারে মায়া করছইন, তারারে অইলে তুমি কয়বরো মায়া করো। আয় রব্বুল আলামিন, আয় আল্লাহ, কত গুনা দল বাইন্দা করছি, কত গুনা একলা একলা, কত গুনা তুমারে দেখাইয়া দেখাইয়া করছি। আল্লাহ, আমরার সমস্ত গুনা তুমি মাফ করি দাও। খালিক ও মালিক ও আল্লাহ করিম গফফার, বান্দি গুলামের সাথে কিসের বিচার, বান্দি গুলামের সাথে কিসের বিচার। আল্লাহ, আমরা তুমার গুলামের ঘরর গুলাম অকল, বান্দির ঘরর বান্দির বাচ্চাই। আল্লাহ, আমরার গুনা বায়দি না চাইয়া তুমার রহমতের সাগরেদি চাইয়া মাফ করি দাও। اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك. আল্লাহ, গাড়ির তলে ফালাইয়া, পানির তলে ডুবাইয়া, সাপ বিচ্ছু দি কাটাইয়া, খালের পারো, বিলের পারো, অর্ধাঙ্গী প্যারালাইজ দিয়া, গর্ভবতী বানাইয়া, হসপিটালের অপারেশন রুমো আমরার বউ বিনি বাচ্চা কাচ্চা, আত্মীয় স্বজনের কেউর মউত অইলো না। আয় রব্বুল আলামিন, আয় আল্লাহ, মাদ্রাসার জরুরিয়াত তুমার ভান্ডার থাকি পুরা করি দাও। আয় আল্লাহ, আমার হুজুরে হায়াতে তৈয়বা মহতমিম হিসাবে দেও আল্লাহ, মাদ্রাসাখান টাইটেলে পরিণত করি দেও। আয় রব্বুল আলামিন, এই গ্রামের যত মুর্দেগান সবার কবররে বেহেস্তের বাগান বানাও। আল্লাহ, আমরার অনেক আদরের বাচ্চাইন বিদেশের বাড়ি, পিঞ্জিরার পাখি যেলা ছটফট করে, দেশের লাগি বাড়ির লাগি অইলা ছটফট করে। আল্লাহ, তারারে তুমি হেফাজতে রাখিও। আয় রব্বুল আলামিন, মরবার সময়, মউতের সময়, আয় আল্লাহ, নবীজির চেহারায়ে আনোয়ার খান দেখাইয়া দেখাইয়া, নবীজির চেহারায়ে আনোয়ার খান দেখাইয়া দেখাইয়া, তুমি আমরারে মাটির তল করিও। আয় আল্লাহ, আয় আল্লাহ, অনেক বিমারি অকল, বিমারি শিফা করো। আয় আল্লাহ, অভাবীর অভাব তুমি দূর করো। আয় আল্লাহ, অশান্তি জানের তুমি শান্তি দান করো, অশান্তি ঘরের তুমি শান্তি দান করো। তুলাবা সুলাহা, আম্বিয়া আউলিয়া, গৌস কুতুব আলী আবিদ, হযরত শাহজালাল মুজাররদে মনির খাতিরে, কোরআনের ইজ্জতে, তুমার রহমান আর রহিম নামের খাতিরে, আজকের এই মহফিলের মধ্যে যারে আপনার ভালা লাগে, যারে আপনার মায়া লাগে, তার খাতিরে আমরার দোয়াখান আল্লাহ কবুল ও মঞ্জুর করিও। আল্লাহ, কাইল হাশরের ময়দানো যদি ফিরিস্তা অকলে আমরারে বাইন্দা লইয়া যানগি দুজখো, আজকের ওয়াজ মহফিলের খাতিরে আমরারে হাতে হাতে ধরাইয়া গলাগলি করাইয়া আল্লাহ ফেরদাউস বেহেশতের বিল্ডিংও পৌঁছাইয়া দিও। আমিন বিরহমাতিকা ইয়া আরহামার রাহিমিন। আর ওই 500 টেকা নোট কে দিছইন? 2000 টেকা দিছইন আমার ভাইর।